설 연휴 마지막 날인 오늘 올겨울 들어 가장 매서운 추위가 찾아왔습니다. 대설특보가 내려진 서해안에는 많은 눈도 내렸는데요. 내일 아침에는 한파가 절정에 이르겠고 눈이 더 이어질 것으로 예상됩니다. 첫 소식 정원익 기자입니다. 매서운 한파가 덮친 전주 한옥마을. 너나 할 것 없이 두꺼운 옷과 목도리로 중무장했지만 몸이 절로 움츠러듭니다. 너무 추워가지고 여기 와서 귀돌이랑 장갑이랑 핫팩 이런 약간 보온 제품들 좀 많이 샀어요. 그나마 버틸만 한 것 같아요. 사니까. 설 연휴 마지막 날인 오늘 낮 기온이 영하 10도 안팎에 머무는 등 올겨울 들어 가장 추웠습니다. 바람까지 불면서 체감 기온은 영하 16도 안팎까지 떨어졌습니다. 거제도는 따뜻한데 여기는 너무 지금 칼바람이 불어서 너무 추워요 지금. 빨리 따뜻한 데 들어가고 싶어요. 무주와 장수 등 5개 시군에는 한파 경보, 나머지 9개 시군에는 한파 주의보가 내려졌습니다. 서해안에는 대설특보가 발효 중인 가운데 고창을 중심으로 최고 10cm가 넘는 눈도 쏟아졌습니다. 내일 아침에는 진안이 영하 20도까지 떨어지는 등 한파가 절정에 이를 것으로 보입니다. 새는 3에서 10cm, 정읍과 순창에는 1cm 안팎의 눈이 더 내릴 것으로 예상됩니다. 상공 5km 부근의 영하 40도의 차가운 기류가 한반도로 유입되기 때문입니다. 이번 추위는 모레 아침까지 지속되겠고 모레 낮부터는 평년과 비슷한 기온 분포를 보이겠습니다. 전라북도는 가급적 외출을 자제하고 시설물 동파 그리고 농축산물, 양식장의 냉해가 발생하지 않도록 주의를 당부했습니다. JTB 뉴스 정원익입니다.